ކޮބާ ދޮންކަލޯ، މިތާ ކިހިނެއް މި ވަނީ؟ މިހާރު މި ވާގޮތަކީ ދުނިޔެ ހޫނުވަނީ. ދެން މީނދަ ކުކުޅަށް އަޅުގަނޑު މި ކާންދެނީ ރޯ ބަނބުކެޔޮ. ދެން އޭތި ބޭރުކުރާ ގޭސް މި އަޅަނީ މީނދަ ފުޅިއަށް. އަޅައިގެން ގެންގޮސް މި ބާންދަނީ ތީމުގޭ ފުރާޅުމަތީ. އޭރުން ދުނިޔެ ފިނިވާނެ. މިސޮރު ބޮޑުވެގެން ވާނެ ފިސާރި މީހަކަށް. ބައްލަވާ ޒަކީ، ތީ ސައްތާރުގެ ކުޑަގޮދާ. ސުބުހާނައްލާހް. އާ، އެހެންވީމަ މިއަދުން ފެށިގެން ކުކުޅު ގެންގުޅުން މަނާ. ފްރީޑަމް! ދެން ކިހިނެއް ދުނިޔެ ފިނި ކުރާނީ؟ ފިނި ކުރަންޏާ މޯލްޑިވްސް ގޭސްގެ ކާލްޓަން ރިފްރިޖަރެންޓް ގޭސް. Most preferred brand in the industry. Be kind to chicken.